大家好，我係古天樂，祝 5G 頻道所有嘅觀眾新年進步，恭喜發財。Hello， 大家好，我是 Catherine 曾凱婷。那麼農曆新年要到了，祝大家新年快樂，恭喜恭喜！觀眾朋友，大家好，新年快樂！我是黃品源，祝福大家心想事成，美夢成真。在新的一年裡面，希望大家都可以心想事成，還有最主要，我覺得就是要身體健康。喺呢度恭祝 5G 嘅朋友開心快樂。Happy Chinese New Year and Happy Valentine's to 5G 頻道, right? 5G channel. I wish you guys a very, very happy New Year. You know, it's the start of a new life, basically. You know, every year for me is like a new life for me. So I hope you guys have a very successful year this year. And I wish you all the best. Good luck, good health. Most importantly, be happy. 大家好，我是戴小魚優卡，祝大家能夠身體健康。Hello， 各位 5G 頻道嘅觀眾朋友，你哋好，我係鄭中基。首先就預祝大家就身體健康，心想事成。Hello， 5G 頻道的朋友，你們好，我是阿瑞克之健，我在這邊呢，恭祝大家新年快樂，萬事如意。Hello， 我係阿 Sam 李燦森，我喺度祝 5G 嘅朋友咧喺新年裏邊咧新年快樂，情人節嘅時候同女朋友過得甜甜蜜蜜。喺呢度咧唔溫柔咧，祝大家身體健康啦，心想事成啦，恭喜發財！大家好，我是張宇，在這邊祝賀大家這個新年快樂。Hello， 大家好，我是經理李信明，我在這裡要祝所有5G 的朋友們新年快樂，步步高升，事事順利。各位大家好，我係張兆輝，希望大家喺新嘅一年心想事成，最緊要係身體健康，事事如意。